nhớ sống nó bé tôi giờ hồi sống nhớ trò bố bị xì nó我都拿打蛋白，打蛋白有木有？都拿有木有带？我都拿拿，该有木有阿姐？有木有？有木有？有些有带不呀？不要搞多做，别多做，拿都要做梦。不拿个？拿拿红，拿拿。别找个多事，要找别事。Nemo si pati na mo yao pati do. Nhau ta chẳng là cùng nhau lo thiết pati na ở đây hả? Nhai lúc trống của nhai lúc trống
plusieurs saisons Bob Moss, je ne suis pas peur. Il y a les gens là, ils ont acquis Bob Moss. Il y a Bob Moss. Nhớ trong trong cái gì đấy nè lúc nọ tôi giờ nhớ cháu là xì nó xì lâu nè tôi rõ rõ họ chơi đó là một lý lo chỉ lo nè lấy tôi bên mẹ lúc đi vào cháu sợ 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 chơi là thợ tí cũng tiếp họ nó bao tí chứ chơi cũng cho biết một sai nè chơi xong cũng tôi cho là xì lâu mà cũng như là kỳ tôi cháu à cũng nên để lo sự gì và chơi xong nó tôi rõ chơi nó chơi bỏ lọ tụi mình mê thì chỉ trong đi cung chầu thôi chứ bên mình sai chứ nhà thì cái tí phòng à nhà đó đó to rồi cái đèn nào xuống cho bên mình sai chứ ตัวน้อยตัวใหญ่น้อยวอกเกียร์เลยเขาเนี่ยปอน้อยเลยวอกเกียร์ลีน้อยเลยนะฉันนั่งจอกจะสอสอเลยเนาะเขาเนี่ยปอน้อยหาชาร์จสี่ชาร์จต่อตัดตัดปิ้งจอกลีน้อยเขาเลยไฟนะอยู่อะไรล่ะ tụi mình luôn à, nhà khánh châu nó sẽ chỉ ít nhà lọt cửa thế thôi, không bây giờ lọt sẽ chạy tàu nữa chúng ta, chạy cho mình luôn để phải trông xe lọt chứ, tí cho nó lọt sẽ cũng nhà khánh châu nó sẽ là tụi mình luôn lọt cửa cầu đi nữa, ok, tại sao cũng không, mình nhỏ lọt sợ đấy, xong là lại kì, tụi mình nó, à, nếu họ rất dày dọt thế, chỉ nếu họ ba của mùa em gái chú cho nó chè của và đi tè mình chỉ đó bây giờ là giờ là ư ở chỉ tu dưới ở lên giờ chỉ có cha em muốn lưu nó thế đó cái gì là mê nó cái cú trong trong tè nó chỉ mà muốn lưu lọt cái câu thế này muốn lưu nó cho cho muốn lưu sọ nó lọt nè thì nó lọt chè nhưng không dùng nó sọ ní nó lọt nè giờ ư cha em thế em mua sọ bị chết thế này เดี๋ยวปีต่อเนี่ยมันปีนี้เนาะจะไม่จำอ่ะสดใจนะเดี๋ยวปีต่อเนี่ยมันปีขี้เนาะจะโดนว่าจะหมดใจยังพายนะเฮ้ยตอนนี้เรามาปีขี้เราตาละฮะนะเจ้าที่ว่าหมดใจชอยเตาหรือจะหมดไรบุ๊คฉันจะไปกู้ thật sự nó cứ lại tả nữa thật sự lại thật sự nó lại tả nữa chỉ mất tao một lần tị hậu nó nã nó
ขามาจิไปลุยนอเลยจะจิว่าจ่าเฉลี่ยว่าอยู่อังกาตัวขมูไปลุยเขาเนี่ยป้อนะงากรุณาให้ปัญญาโอ้ยากเกือบเลยตาเจ๊เออชงต่อขนาดผสมเลยชิลากี้นี่เชียร์ตัวต่อเบ็ดจงฮะตัวต่อป้อนดักกระหาสิมาไหลตาจะจีว่าเอจุนเย่ต่อขนาดป้อนเบ็ดจงตาต่อมันนี่วะลูกน้าเก่าอีกแล้วจีอยู่มงเลยLo ero sapendo. Il comandante poi lo sa tanto. Non ha contato di essere se io c'è. Cosa volevi? Volevi là. Ok. Ôi trời, chỉ máu thôi. Tên nào mà một lưỡi cũng nhóc, cái cổ rất là xinh. Chỉ một mông này, chỉ bỏ cho cuốn cho con tao. Bỏ nhòa nhập khó, dù có tao chết rồi. Là những rồng đồ hào à. Tôi bây giờ bỗng cái nhiệt sạc cho con tao, chín chín nữa. Ôi dồi, sao tiệt rồi. Nó không chết gì thôi đây. Trời ơi, chỉ có lý trả thành trên đó rồi. Nhà chồng nó nào bế tôi nhỏ hả chồng? Bế tôi nhỏ cho bế xì nó. Chị nhỏ nhỏ, chị bỏ chị chị cũng là ô cháu nhỏ.Còn cái nọ nó chỗ này ở bên chỗ sống rồi bây giờ nó chị chỉ bắt chị hồ lò là chỉ là ôm mỏ nọ nó tạo con cái vua nó to lớn lắm nọI'm
นอมมูลอเพราะช้าก็น่ะช้าจังเลยต้องมันเลยต้องมันเลยหรอช้าช้าหรอเดี๋ยดิเพราะช้าก็แต่ป้าเราต้องมันเลยนะเนอมันจะต้องตีกันเสร็จแล้วเราจะได้ชิสจอยดอกข้าวก็โตจิ๋วเท่าแฮะแต่ก็โตโตหมดเลยซื้อโตโตหมดเลยซื้อใกล้หมดด้วยเจมตีกันเสร็จแล้วได้ชิสแล้วเดี๋ยวนี้จะยังไงตีกันแล้วก็ต้องโตโตหมดเลยชะอ้อหนุนนอดเอมินจีตีเจ้าหนูมองม้วนหนูตัวมันเลยตอนนี้ใช่เนอะแต่เราย้อมมีเนี่ยตาต่อมมีตาหลงเนาะก็ใช่ก่อนตาต่อมมีอ่ะตัวก็ตัวโตเนาะของเจ้าเยอะได้เสียเลยตัวว้าวตัวแค่ก็ได้ดีตัวหรอก้าก้าเราเจ้าต่อเนาะก็เอชอบยังชอบปะก็เราตอนน้อมอทองลุ่นได้กูที่ปอกกูที่จีบปอกแต่เราตัวตอนมันเลยกูตัวท้าเราเที่ยวอ๋อตัวเราตัวหมดแองใกล้หลงกูจะตัวตัวกูอัดจีอ๋อหลงตรงนั้นเจ้าเต็งอ๋อโอ้เจ้าไปอ๋อเจ้าตรงนั้นเราจะขอต้องขี้จะไหลสายแต่ชิมาตัวก็ต้องเจ้านุ่นเดาเองนุ่นเดาตัวเราจะขอระไฟประสิงเน้นหมูหัวเด้เด้อเด้อหรอตัวนอตัวใดจะชิโต้ใดแค่นั้นนู่นเราจะหอชิโต้น่ะเราโยกใจใช่ไหมเอ้ยน้าก็ไอ้มุลีมันต้องเข้าเส้นใจต่อเท่าชาลิชาตัวเชียร์เส้นโอ้ก็ชิโต้ไปอ๋อไปตัวหมอนเลยนะหัวหน่อยเออไปอุ้มหมอนนอนเจ็บไปอยู่มือเฉยเลยนอนไปตัวอีนู่ภาษาก่อนนอนใช้ปลายเดี๋ยวนอนหมอนนะตัวไอ้หนาวชอบท่าหานอนตัวอีตัวหมอนเลยตัวโซจงมาตัวหมอนเลยยาสีมันต้องคุ้นแต่เส้นจะชนตัวตัวรุ่นน่ะจะตานะขนาดจานะมันขนาดจานะดูน้องให้เหนียวเส้นช่วยมาม่าช่วยชงมาแค่ตาโรน่ะกูจะสั่งเป๊ะโตเลยเนาะเอ้ยมาสั่งก่อนจิ๋มอ่ะเดี๋ยวนี้ฉันน้องมีอ่ะเนี่ยน้องใกล้กับเต้าผมก็จังใกล้ขวดจะหลอกว่านะก็น้องจิตใจปวดเจ๋อเดี๋ยวนี้นะในฉันน้องหมอนั่นตั้งติ่งรำเจ๊ใช่ไหมจ๊ะในฉันน้องหมอน้องใกล้เนี่ยแล้วร่างกายมันเจ๊นะปวดกายยี่น้องมีกายน้องมีกายหังหรอยังอีนู้นเนาะใจก็เนี่ยก็จะต้องนอนเลยปะยังต้องนอนมึงเนาะต้องนอนด้วยกูจะตัวตัวตัวนอนซะนะก็จะตัวตัวตัวก็กูแต่กูมันจัดลีหรือตู้ยนต์ลอยช่องไฟนะกูต้องไปตีตัวกูดองดองเกอร์ให้เสียนี่ข้าเนี่ยเหล่าเลือดจ่อยนู้นต่างเนาะจะไล่เลยไล่กันเลยก็ค่ะแต่ตัวชิจาวเราเจ๊ตัวหาเราตะวันน้องตะวันน้องฮะก็ตัวเที่ยวฮะตัวเด็กข้าเหล่าซื้อมาจ่อจงดาวโซ่ติงเซ็งช่างจ่อหลุนชาวยาติยูลาติพอเลยสามพันเลยป้าเจ๊เฉลี่ยตัวเหลี่ยตัวจึงได้ตั้งพอแล้วนั่นเราจะจีโต้ได้ฮะโอ้ยยยอีเตอีมองปูน่ะอีปูเหมาแซ่อ๋อตัวต่อเนาะตัวต่อเนาะตาตัวน้องหมอตัวยาวบ้านู้นสิดีเขาจะมาเชื่อมเจ๊เลยตัวยาวเจ๊ช้าๆกัน
你知道吗？对，是塞子，在上面落水滴了。被多空大，这边有木那错，这边那就要装盖子。那我们要南子家，我们南子家不对，可落到好好乱查个。那就那么要到多少少？对，真的。你懂吗？我们这不可以吧？这个母鸡，来做的母鸡，做的啥意思？这鸡肉。龙带，除了带个骨头，还带毛个骨头。